मस्तानों के रेले में हो 10 रोज के मेले में हो मस्तानों के रेले में 10 रोज के मेले में दिन कितने सुहाने थे, खुश सार दीवाने थे। जब खत्म हुआ मेला आंखों में नमी आई, ख्वाजा से बिछड़ने की जिस वक्त घड़ी आई। रोता था मचलता था चौखट पे तड़पता था, रोता था मचलता था चौखट पे तड़पता था। दहलीज पे ख्वाजा के दीवाना ये कहता था, क्या कहता था? आज तक देर सवर जाने दो, आज तक देर सवर जाने दो, मुझे अजमेर में मर जाने दो, मर जाने दो। आज तक देर सवर जाने दो, मुझे अजमेर मर जाने दो, मर जाने दो। आज तक देर सवर जाने दो, मुझे अजमेर में मर जाने दो। तो सही গোলাম আজমির শরীফে গিয়েছে উরস মুবারকের জন্য, উরস মুবারক করতে। আর তার গিয়ে এত ভালো লেগে গিয়েছে, এত ভালো লেগে গিয়েছে, তার আর আসতে ইচ্ছে হয় না। তখন সে কি বাহানা করছে বলতে শুনুন। सोचता हूँ कि बहाना कर दो, जाने वालों को रवाना कर दो। सोचता हूँ कि बहाना कर दो, जाने वालों को रवाना कर दो। मैं किसी को भी नजर ना आओ, दामने ख्वाजा पे मैं छुप जाओ। जिंदगी भर तो ठहर जाने दो, जिंदगी भर तो ठहर जाने दो, मुझे अजमेर में मर जाने दो, मर जाने दो। आज तक देर सवर जाने दो, मुझे अजमेर में मर जाने दो। तो 5 বন্ধু মিলে আজমির শরীফে গিয়েছে। 5 জনের মধ্যে একজনা এত গরিব নওয়াজের ভক্ত ছিল, এত ভক্ত ছিল। আর 4 জনা বলছে তাকে যে আমরাও আজমির এসেছি, কিন্তু তুই এত খোঁজা খোঁজা করছিস কেন? খোঁজা খোঁজা করে এত কি পাবি? তখন সেই এক বন্ধু আর 4 বন্ধুকে কি বলছে কবি ছন্দের মাধ্যমে বলছে শুনুন। हाथों से मेरे चिश्तिया दामन न छुड़ाओ, हाथों से मेरे चिश्तिया दामन न छुड़ाओ। मैं दर पे पड़ा हूँ तुम्हें जाना है तो जाओ। हाथों से मेरे चिश्तिया दामन न छुड़ाओ। मैं दर पे पड़ा हूँ तुम्हें जाना है तो जाओ। इस दर से उठूंगा तो कहीं का न रहूंगा, इस दर से उठूंगा तो कहीं का न रहूंगा। मुझको मेरे मुईन के दर से न उठाओ, आज तक देर सवर जाने दो, आज तक देर सवर जाने दो, मुझे अजमेर में मर जाने दो, मर जाने दो। आज तक देर सवर जाने दो, मुझे अजमेर में मर जाने दो। ओ मेरा दिल मेरी जान मेरा अरमान है, मेरा दिल मेरी जान मेरा अरमान है। ओ मेरा दिल मेरी जान मेरा अरमान है, मैं हूँ निधन मेरा ख्वाजा धनवान है। ओ मेरा दिल मेरी जान मेरा अरमान है, मैं हूँ निधन मेरा ख्वाजा धनवान है। हिंद में सारे वलियों के सुल्तान है, मैं हर सांस ख्वाजा पे कुर्बान है। आज तक देर सवर जाने दो,
आज तक देर सवार जाने दो, मुझे अजमेर में मर जाने दो, मर जाने दो, आज तक देर सवार जाने दो, मुझे अजमेर में मर जाने दो। तो सब শেষে সেই গোলাম আজমির শরীফে ভিক চাইতে গিয়েছে গরিব নওয়াজের কাছে, কিন্তু সে জানে এখানে কার সাদকা দিলে गरीब नवाज फेरत पाठाबे ना। बोलते सुनो, प्यारे नबी के चैन का वो नूर यैन का, प्यारे नबी के चैन का वो नूर यैन का, खातून खुल्द ज़हरा का बदरो हुनैन का, मुझको यकीन है कि मेरी झोली भरेगी, मुझको यकीन है कि मेरी झोली भरेगी, ख्वाजा से मुझको लेना है सदका हुसैन का, आज तक देर सवार जाने दो, आज तक देर सवार जाने दो, मुझे अजमेर में मर जाने दो, मर जाने दो, आज तक देर सवार जाने दो, मुझे अजमेर में रह जाने दो। শুনলেন গরিব নওয়াজ কে উদ্দেশ্য করে, এবার মাওলায়ে কায়নাত কে উদ্দেশ্য করে তানার গলা কি বলছে শুনুন। मैं गुलाम हूँ अली का, मेरा रहनुमा अली है, मैं गुलाम हूँ अली का, मेरा पेशवा अली है, ओ मेरे पीर का सवाली, ओ मेरे पीर का सवाली, दुनिया का हर वली है, ओ मेरे पीर का सवाली, दुनिया का हर वली है, ओ मेरा ओ तेरा, ओ मेरा तेरा मेरा मेरा मुर्शिद अली मौला, मेरा मुर्शिद अली मौला, मेरा मुर्शिद अली मौला, मेरा मुर्शिद अली मौला, हैदर मौला अली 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 मौला, अली अली मौला, अली अली मौला, मेरा मुर्शिद अली मौला, ओ मेरा मुर्शिद अली मौला, हैदर मौला अली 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 मौला, अली अली मौला, मेरा मुर्शिद अली मौला, मेरा मुर्शिद अली मौला, जिक्र अली है की है यारो, है ये जिक्र सहाबा, हैदर मौला, हैदर मौला, हर मोमिन का नारा, नारा मार के हैदर हैदर पंज नारा, पंज तन सवा लाख नारा, हैदरी नारा मार के, नारा मार के, हैदर जिए जा, जिए जा, इस्म आज़म है ये नारा, ओ मेरा मुर्शिद अली मौला, हैदर मौला अली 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 मौला, अली अली मौला, मेरा मुर्शिद अली मौला, ओ मेरा मुर्शिद अली मौला। तो से अली पाकेर गला আর কি বলছে শুনুন। हैदर जब मैदान में आते, दुश्मन भागते जाते, नाम अली का सुनकर बुझ दिल
थर थर कांपते सारे। हैदर जब मैदान में आते दुश्मन भागते सारे। नाम तेरे मुकाबिल जो आता डर जाता। क्यों? दबदबा गए तेरा ऐसा ओ मेरा मुर्शिद अली मौला। हैदर मौला अली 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 मौला अली अली मौला मेरा मुर्शिद अली मौला ओ मेरा मुर्शिद अली मौला। सबसे সেই গোলামের আকীদা কি বলতে শুনুন। सागे मर्दा तेरे दर पे बन के भिखारी में आओ। तेरे दर की मिट्टी को मैं तेरे दर की मिट्टी को मैं अपना सुरमा बनाओ। सागे मर्दा तेरे दर पे बन के भिखारी में आओ। तेरे दर की मिट्टी को मैं अपना सुरमा बनाओ। और तेरे बच्चों की मैं नौकर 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 सारे गुलामों का है अरमान। क्या? मेरा मुर्शिद अली मौला। हैदर मौला अली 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 मौला अली अली मौला मेरा मुर्शिद अली मौला ओ मेरा मुर्शिद अली मौला। শেষ কালাম পবিত্র নাথ ছোট করে পরিবেশন করে শোনাবো বলছে শুনুন। সাগে मदीना सुनो इल्तिजा खुदा के लिए तुम्हारे दर का गदा हो तो भीख मिल जाए कि भर दो झोली कि भर दो झोली मेरी या मोहम्मद। भर दो झोली मेरी या मोहम्मद। लौट कर मैं ना जाऊंगा खाले। भर दो झोली मेरी या मोहम्मद। लौट कर मैं ना जाऊंगा खाले। भर दो झोली मेरी या मोहम्मद। लौट कर मैं ना जाऊंगा खाले। हाँ लौट कर मैं ना जाऊंगा खाले। कुछ नवासों का अली असगर का मुझको कासिम का सदका अता हो। बीबी ज़ैनब का सदका अता हो। दर पे आया हो बनकर भिखारी। भर दो झोले मेरी या मोहम्मद। लौट कर मैं ना जाऊंगा खाले। तुम जमाने के मुख्तार हो या नबी। बेकसों के मददगार हो या नबी। सबकी सुनते हो अपने हो या गैर हो। सबकी सुनते हो अपने हो या गैर हो। तुम गरीबों के मुखार हो या नबी। भर दो झोले भर दो झोले मेरी या मोहम्मद। लौट कर मैं ना जाऊंगा खाले। সেই নবী পাকের গলা আর কি বলতে শুনুন। ओ करम तुम न करोगे ओ करम तुम न करोगे तो करम कौन करेगा। ओ करम तुम न करोगे ओ करम
भर दो झोली, भर दो झोली मेरी सरकार मदीना, लौट कर मैं ना जाऊंगा खाली। करब वालों का सदका अता हो, इमाम ज़ैनुल आबिदीन का सदका अता हो, हमको 72 का सदका अता हो। दर पे आया हो बनकर भिखारी, भर दो झोले। जब तक बिका न था तो कोई पूछता न था, जब तक बिका न था तो कोई पूछता न था, जब तक बिका न था तो कोई पूछता न था। तुमने खरीद कर मुझे, तुमने खरीद कर मुझे अनमोल कर दिया। भर दो झोले मेरी या मोहम्मद, लौट कर मैं ना जाऊंगा खाली। भर दो झोले। সবশেষে সেইগুলা আর কি বলতে শুনুন। দেখবেন যখন আলিপুর কোর্টের মধ্যে আসামিকে যখন কাঠগড়ার মধ্যে দাঁড় করানো হয় আর বিচারের চেয়ারে যখন জজ সাহেব এসে বসে, তখন আসামির গা হাত পা কাঁপতে থাকে যে আমার কি হবে, আমার কি হবে। সে তখন কি করে, কোর্টের দরজার দিকে তাকিয়ে থাকে যে আমার জন্য যদি একটি উকিল এসে সুপারিশ করে হয়তো আমি রেহাই পেয়ে যাব। ঠিক তেমনই কাল হাসরে যখন আল্লাহ বিচারের মঞ্চেতে বিচারের স্টেজে বসবে, রাসূলুল্লাহ যখন উকিল হয়ে আসবে আর গুনাহগার উম্মতরা ইয়া নফসি করবে, তারা কি করবে তখন? রাসূলের যখনই আমাদ হবে তারা দেখে হাসবে, যা ওসিলা তালাশ করে না, ওসিলা মানে না, কাল তাদের কি হাল হবে তখনই তারা বুঝতে পারবে। কবি ছন্দের মাধ্যমে বলতে শুনুন। महशर में रोज पेश खुदा होगी जिस घड़ी, होगी गुनाहगार में किस दर्जा पे कली। आते हुए नबी को जो देखेंगे उम्मती, आते हुए नबी को जो देखेंगे उम्मती, एक दूसरे से सब ये कहेंगे खुशी खुशी आ रहे हैं, आ रहे हैं वो देखो मोहम्मद, आ रहे हैं वो देखो मोहम्मद, जिनकी कांधे पे कंबली काले। भर दो झोले मेरी या मोहम्मद, लौट कर मैं ना जाऊंगा खाली। गौसुल आज़म का सदका अता हो, मुझको ख्वाजा का सदका अता हो। दर पे आया हो बन कर भिखारी, भर दो झोली। अस्सलामु अलैकुम व रहमतुल्लाहि व बरकातुहू। পবিত্র নাথ দুইটি ছন্দ পরিবেশন করে শোনাবো। নবী পাকের গোলাম, নবী পাক সম্বন্ধে কি বলতে শুনুন। ये लो रे मोर नबी दयामय, सुबह सादिकेर समय, মা আমিনার দোলায়, মা আমিনার দোলায় শিশু নবী দোলা খায়। মা আমিনার দোলায় শিশু নবী দোলা খায়। দেখিতে জান্নাত ছেড়ে এসেছে, নবীকে দেখিতে জান্নাত ছেড়ে এসেছে। আর আমরা সেই নবীর উম্মত হয়ে বারে রবিউল আউয়ালে কি করি?
বড় বড় ফতোয়া আমার, এই চলবে না তাই চলবে না। বলছে শুনুন, দেখিতে জান্নাত ছেড়ে এসেছে ওর ফারেস্তারা গো সবাই, আর তারা কি বলে, চুমা করে নবীর কদম, চুমা করে নবীর কদম, ফারেস্তারা তখন কয়, কি কয়, ও খোদা জান্নাত ফিকে মনে হয়, ওই জান্নাত ফিকে মনে হয় কেন, তোমার মুহাম্মদের চেহারায় মা আমিনার দোলায় শিশু নবী দোলা খায়, আঘাতি নূরে ঘেরা কোরআনের আয়াত ভরা, কি অপরূপ চেহারা, দেখো নবীর চেহারা। তারপর বলতে শুরু, হাসান ইমাম হোসেন যখন মদিনার অলিতে গলিতে খেলতে বার হতো, তাদের দুজনকে দেখতে পেয়ে সাহাবারা ছুটে এসে চুমা করে নিত। কিন্তু এখনকার কিছু মানুষ আছে, ইমাম হাসান ইমাম হোসেনের চুমা করে তো দূরের কথা, নাম শুনলে মুখটা বাংলার পাঁচ হয়ে যায়। তো তাদেরকে উদ্দেশ্য করে ইমাম হাসান ইমাম হোসেনের রুতবা ও মার্তাবা কি, বলতে শুনুন, মদিনার অলি গলিতে, পাক মদিনার অলি গলিতে, ইমাম হাসান হোসেন যখন খেলিত, সাহাবারা দেখতে পেয়ে ছুটে এসে চুমা করিত, আকাশের ওই চন্দ্র তারা, আকাশের ওই চন্দ্র তারা, দুই নওয়াসার তরে হয়ে যেত খেলনা, আর জিবরিল আমিন ওই আসমান থেকে নেমে এসে দিত তাদের দোলনা। লাব্বাইক হাসান হোসেন শুনিলে কেন তোমার জ্বলন হয়, তুমি যে কলমা পড়ে মুসলমান হয়েছ, মোর হুসেন ওই কলমা বাঁচাই কারবালায়, তুমি যে কলমা পড়ে মুসলমান হয়েছ, মোর হুসেন ওই কলমা বাঁচাই কারবালায়, মোর নবীর ঘরানায় কোন কিন্তু করিলে জাহান্নাম ছাড়বে না তো তোমায়, মা আমিনার দোলায় শিশু নবী দোলা খায়। শেষ কথায় বলছে শুনুন, আরেক শ্রেণীর মানুষ দেখতে পাওয়া যায় কিরূপ, এরা বলে আমরা বাচ্চা বলাতে গজ মিলাদ বা গজল শুনছি, কিন্তু এত আলী আলী এত হোসেন হোসেন বাপদাদারা বলে শুনেনি। আপনার আমার নবী দো জাহানের বাদশা হুজুরে করিম সাল্লাল্লাহু আলাইহি সাল্লাম বলছে কি, শিক্ষা হলো জাতির মেরুদণ্ড। শিক্ষার জন্য যদি আপনাকে বিদেশে যেতে হয় তো আপনি বিদেশে যান, কিন্তু শিক্ষা অর্জন করুন। কেন বললেন? শিক্ষা যদি আপনার মধ্যে থাকে, কোনটা কালো কোনটা ভালো কাউকে চেনাতে হবে না। আর শিক্ষা যদি আপনার কাছে না থাকে, বাপদাদার আমলে যারা আলী আলী শোনেননি, গরিব নওয়াজ 837 বছর ধরে তানার দেওয়ালের মধ্যে লিখে রেখেছেন কি, শাস্ত হুসেন, বাদশাস্ত হুসেন, দিন আস্ত হুসেন, দিন পানাস্ত হুসেন, सरदार नादार दस्त दर दस्त यजीद हक्का का बिना ला इलाहा আস্ত হুসেন। এটা লেখা আছে ফারসি ওয়ার্ডে, এর বাংলা অর্থ শাস্ত হুসেন, হুসেন বাদশা, দিন আস্ত হুসেন, হুসেন দিন, দিন পানাস্ত হুসেন, এই দিনকে পানা দেনে वाला আমার হুসেন, सरदार नादार सर দিয়ে দিয়েছে, দস্ত দর দস্ত यजीद यजीদের হাতে হাত দেয়নি, हक्का के बिना ला इलाहा আস্ত হুসেন, অর্থাৎ লা ইলাহা ইল্লাল্লাহ মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু, এই যে আমরা কলেমা পড়ছি, এই কলেমা বুনিয়াদ হচ্ছে আমার হোসেন। কে বলছে? আমি না, জানার বদৌলতে আজকে আপনি আমি মুসলমান হয়েছি, সেই গরিব নওয়াজ বলছেন। এখন আপনার পেটের মধ্যে যদি বিদ্যা না থাকে, ওই লেখাটা আপনি পড়তে না পারেন, আজমিরে গেলেন জিয়ারত করে চলে এলেন, আর পাড়ার মধ্যে যখন কেউ আলী আলী হোসেন হোসেন গাইবে, ওই একই কথা চালু যে বাপ দাদার আমলে শুনেনি। তো যারা বাপ দাদার আমলে শুনেননি, ছেলেদের আমলে শুনে রাখুন। কবি ছন্দের মাধ্যমে বলতে শুনুন, अली अली कहनो ये तो
তোমরা করো বলো না, বাপ দাদার আমলে কে সব কথা আমরা কবু শুনি না। শিক্ষা হলো জাতির মেরুদণ্ড, বলে মোর নবী সাইয়েদেনা। আর নবী কি বলে? যেথায় আমি সেথায় আলী, ওই কাবা সাক্ষী দেখো না। আলী বিনা জান্নাত কবু কেহ পাবে না, সে যতই বড় মহরতি হোক। আলী বিনা জান্নাত কবু কেহ পাবে না। কেন? জান্নাতের মালিক মোর হোসেন হাসান, তারা আলী পাকের ঘরানা। জান্নাতের মালিক মোর হোসেন হাসান, তারা আলী পাকের ঘরানা। জান্নাতের মালিক মোর হোসেন হাসান, তারা আলী পাকের ঘরানা। যারে মৌলা বলে মুহাম্মদ বলে হযরত আলী বলা হয়। মৌলা আলী আবার কবে থেকে হলো? পাকিস্তানের মধ্যে তারিক জামিল কাদরি সাহেব বলে একটি মৌলানা আছে, তিনি 2 বছর আগে একটি ভিডিও ক্লিপে বলেছিলেন, তিনি কাদের মৌলানা জানেন? যারা বলে নবী দিবস মানানো যাবে না তাদের মাথার তাজ তিনি বলেছিলেন মান কুনতু মাওলা ফাহাযা আলিউল মাওলা, অর্থাৎ রাসূলুল্লাহ বলছে আমি রাসূল যার যার মাওলা, আজ থেকে আলীও তার তার মাওলা। সেই মৌলানাটাকে এরা কি করলেন জানো? স্টাম্প মেরে দিল, রাবজি খারেজি শিয়া। এরা ভাবে আমরা ইসলামের একটা পণ্ডিত, কাল হাসরে আমরাই জান্নাত বন্টনকারী করব, তাই যাকে যখন পারে স্টাম্প মেরে দেয়। কবি ছন্দের মাধ্যমে বলছে শুনুন, আলী বিনা জান্নাত কবু কেহ পাবে না। জান্নাতের মালিক মোর হোসেন হাসান, তারা আলী পাকের ঘরানা। যারে মৌলা বলে মুহাম্মদ, যারে মৌলা বলে মুহাম্মদ, ওই গাদিরে যে দেখিয়ে মা আমিনার দোলায় শিশু নবে তোলা খায়। আঘাতি নূরে ঘেরা কোরআনের আয়াত ভরা, কি অপরূপ চেহারা দেখো নবীর চেহারা। সবশেষে কবির নাম কবির আরজু, কবির ফরিয়াদ বলতে শুনুন, পাক মদিনা দেখা কি আমার ইয়া রাসূলুল্লাহ, ওই পাক মদিনা দেখা কি আমার, ও রয়ে যাবে তামান্না। নিজের চোখে ও মোর খোদা দেখতে পাবো কি জানি না। কেন? অর্থ যদি থাকি তো আমার, অর্থ যদি থাকি তো আমার, আমি চলে যেতাম হয়তো মদিনায়, গিয়ে আছড়ে পড়ে চুমে নিতাম নবী পাকের পাক রওজায়। কবে আমার পূরণ হবে এই দুঃখী মনের বাসনা, কবুল করো ফরিয়াদ আমার, তোমায় মা ফাতেমার ওয়াস্তা। কবুল করো ফরিয়াদ আমায়, তোমায় কারবালার ওয়াস্তা। কবুল করো ফরিয়াদ আমায়, তোমায় গাউস পাকের ওয়াস্তা। কবুল করো ফরিয়াদ আমায়, তোমায় খাজা পাকের ওয়াস্তা। তো জাহানের সাহারা তুমি মোহাম্মদ, তো জাহানের সাহারা তুমি মোহাম্মদ, তাই খায়রুল আনাম আছে তোমার ভরসায়। মা আমিনার দোলায় শিশু নবী দোলা খায়। আগাদি নূরে ঘেরা কোরআনের আয়াত ভরা,
শাহাদি নূরে ঘেরা কোরআনের আয়াত ভরা কি অপরূপ চেহারা দেখো নবীর চেহারা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।